됐으므로 회의를 좀 엽니다. 하남 도시공사사장 바로 나오셔서 주요 간부들을 소개하고 추후한 주요 업무 계획에 대해 보고해 주시기 바랍니다. 안녕하십니까. 하남 도시공사 사장 최철규입니다. 존경하는 최은종 위원장님 그리고 여러 의원님, 경원 새해를 맞이하여 오늘 하남 도시공사의 2026년 주요 업무 계획을 보고 드릴 수 있는 기회를 주셔서 감사드립니다. 올해도 도시공사청 임직원은 시와 의회와 더불어 지역 발전과 주민복지 증진을 위하여 최선을 다하겠습니다. 주요 업무 계획 보고에 앞서 공사 주요 임직원을 소개해 드리도록 하겠습니다. 서경호 도시개발본부장입니다. 이정훈 시설관리본부장입니다. 강규성 안전감사실장입니다. 양승조 경영기획실장입니다. 김신경 사업기획처장입니다. 이용은 도시개발처장입니다. 안진기 체육시설처장입니다. 신웅영 공공사업처장입니다. 이상 임직원에 대한 소개를 마치고 업무 계획을 보고드리도록 하겠습니다. 보고 순서는 자료에서 보시는 바와 같이 일반 현황, 2025년 주요 업무 성과, 2026년 주요 업무 추진 계획 순으로 간략하게 보고드리도록 하겠습니다. 1페이지 일반 현황입니다. 하남 도시공사의 조직은 도시개발본부와 시설관리본부의 2본부 체제로 구성되어 있으며 각 본부별 전문 기능을 수행하고 있습니다. 또한 안전감사실과 경영기획실을 중심으로 경영 전반에 대한 관리, 감독과 지원 기능을 강화하고 있습니다. 2026년 1월 기준 공사의 정원은 182명이며 현재 현원은 146명으로 운영되고 있습니다. 아울러 정원의 인력으로 기간제 근로자 128명을 운영해 현장 중심 업무를 지원하고 있습니다. 다음은 예산. 2026년 공사의 예산은 5,348억 원으로서 이는 전년도 3,871억 원 대비 약 38% 증가된 것이며 만기되는 공사체 상환액 증가에 따른 것입니다. 그리고 캠프콜본 등 신규 개발 사업 검토 예산이 11억 원이고 교산 사업비가 3,310억 원, 대행 사업 예산은 약 248억 원입니다. 세부 사항은 자료를 참고해 주시면 감사하겠습니다. 2025년도에 추정 당기 순이익은 136억으로 추정하며 결산 진행 중에 있으며 지난해 손실에서 벗어나 안정적 순이익을 확보하였습니다. 또한 교산지구 토지보상 관련 차입금에도 불구하고 부채 비율은 90%로서 재무 관정성은 비교적 양호한 수준이라고 할 수 있습니다. 다음 장입니다. 다음 2025년 주요 업무 성과에 대해 말씀드리겠습니다. 2025년에는 공사 설립 이후 처음으로 대한민국 공기업 경영 대상을 수상하는 성과를 거두었습니다. 해당 상은 행정안전부 장관상으로 공사의 경영 성과를 공식적으로 인정받은 결과입니다. 또한 공정채용 우수 기관으로 인정을 2년 연속 획득하였으며 채용의 공정성과 투명성을 확보했고 노사관계 우수 기업 인증을 최초로 획득해 내부 조직 안정성도 강화했습니다. 특히 고객 경영 시스템 ISO 만2 인증과 정보보호, 개인정보보호 관리체계 ISMS-P 인증을 동시에 획득했습니다. 또한 ESG 시민참여단을 지속적으로 운영하여
시민 의견을 경영에 반영했고 사회공헌 분야에도 약 5억 원 규모의 예산을 편성해 환경, 교육, 문화 사업을 추진하여 시민 신뢰도와 공사의 대외 이미지를 함께 제고했습니다. 도시개발 사업 분야에서는 교산지구 사업을 차질 없이 진행하고 있고 캐시더월드는 민간 사업자 공모 단계까지 추진하였으며 캠프콜본 도시개발 사업은 민간 사업자 공모를 시행하여 2개사가 참여하여 평가한 바 있습니다. 1개 업체가 선정되었습니다. 해당 사업에 관련해서는 2026년도 주요 업무 추진 계획에서 보다 상세히 보고드리겠습니다. 다음은 2026년 주요 업무계획 추진계획에 대해 보고드리겠습니다. 2026년에는 공사 미션과 비전에 연계한 ESG 목표를 재정립해 통합 경영을 추진하겠습니다. 또한 ESG 성과를 경영평가와 연계해 실질적인 실행력을 높이겠습니다. 2025년 6월 공사 최초로 550억 규모의 ESG 녹색 채권을 발행한 바 있습니다. 이를 바탕으로 2026년에는 연간 최대 1,250억 원까지 ESG 채권 발행을 확대할 계획입니다. 아울러 고객 경영 강화를 위해 IS 만이 인증 체계를 지속 운영하겠습니다. 또한 공정 채용 우수기관 인증은 3년 연속 유지를 목표로 하고 있습니다. 가족 친화 인증 재인증을 통해 가정 양립 문화를 확산하겠습니다. 다음 장입니다. ESG 참여단 미래세대 홍보 기자단을 운영하여 시민의 의견을 지속적으로 청취하여 반영할 것입니다. 또한 2025년과 마찬가지로 5억 원의 예산을 투입하여 지역사회를 위한 사회공헌 사업을 꾸준히 확장하여 공기업으로서의 역할을 강화하겠습니다. 이 과정에서 공모사업 분야를 확대하고 다양한 계층의 지역사회에 실질적인 도움이 될 수 있도록 노력하겠습니다. 다음 개발사업 분야에 대해 보고드리겠습니다. 하남 교산 공공택지지구 개발사업은 현재 사업이 본격화 단계에 있습니다. 지구계획 변경이 싹까지 진행되어 승인되었고 2025년 말 기준 지작물 보상은 약 95%, 해체 공사는 약 31%까지 진행되었습니다. 지작물 이주를 계속 진행하고 있으며 이 과정에서 민원인과 갈등을 최소화하도록 이주 안내를 성실하게 하고 있습니다. 2026년에는 해체 공사를 마무리하고 충궁동 훼손지 복구 사업도 본격적으로 추진합니다. 또한 교산지구내 공동주택 건설 추진안을 마련하여 시의회에 보고할 예정입니다. 다음 장입니다. 다음 캠프콜본 도시개발 사업입니다. 지난해 10월 민간 참여자 재공모를 통해 2개 컨소시엄이 참석하였고 지난주 2월 5일에 심사를 통해 우선 협상 대상자를 선정하였습니다. 제안된 사업계획서를 바탕으로 민간 사업자와 협상을 거쳐 협약을 만들고 출자 타당성 검토 요역 등 제반 절차를 이행하겠습니다. 타당성 요역이 마무리되면 올해 하반기에 의회에 보고하여 해당 사업에 대한 의견을 받을 수 있도록 준비하겠습니다. 몇 차례 공모 실패를 거쳐 어렵게 우선 협상 대상자를 선정하여 사업을 추진하고 있는 만큼 이번에는 반드시 성공리에 추진될 수 있도록 면밀하고 신중하게 사업을 검토하겠습니다. 의원님 여러분께서도 많은 관심 부탁드립니다. 다음 장입니다. 다음은 창우동 도시개발 사업입니다. 지난해 기본구상 수립 용역을 다시 추진하여 현재 용역 진행 중에 있습니다. 시와 협의하여 도입기능, 대상지 구역계, 사업 방식을 설정한 후 사업 타당성 검토 용역을
시행하겠습니다. 올해 연말까지 사업 추진안을 마련하여 의회 의결을 받을 수 있도록 준비하겠습니다. 해당 부지에 하남시에 필요한 시설이 마련될 수 있도록 면밀하게 검토하겠습니다. 다음은 K스타월드 조성 사업입니다. 지난해 환경부, 국토부, 문체부 등 관계기관과 수차례 협의를 거쳐 수질 오염을 관리 대책을 수립하고 해당 부지에 대한 사업 계획을 마련하였습니다. 해당 사업 계획을 가지고 현재 경기도와 협의를 진행 중에 있으며 협의가 끝나면 의회 보고를 거친 후 2월 중에 민간사업자 공모를 진행할 예정입니다. 8월경 우선 협상 대상자를 선정 후 출자 타당성 용역을 시행하겠습니다. 대규모 사업비가 투입되는 만큼 다양한 이해 관계자와 협의하여 하남시의 랜드마크가 될 수 있는 사업을 잘 추진하도록 하겠습니다. 다음 장입니다. 하남 스타트업 캠퍼스는 2020년 운영 중인 공사의 대표적인 일자리 지원 사업입니다. 현재까지 총 13개 기업이 졸업했으며 다수의 우수 성과를 창출했습니다. 정부 및 지자체 지원 사업은 누적 243건, 약 2,406억 원 규모를 달성했습니다. 또한 민간 투자 유치는 총 45건, 약 254억 원에 이르고 있으며 신규 인력 245명이 창출되는 성과도 있었습니다. 특히 2026년 3월에는 경기도 AI 혁신 클러스터 공간을 조성할 계획입니다. AI 특화 보유 공간을 통해 디지털 전환과 기술 사업화를 지원하겠습니다. 이를 통해 미래 산업 기반의 지속 가능한 일자리를 확대하겠습니다. 신장동 H3 부지는 총 13차례 매각 공고에도 불구하고 유찰된 바 있습니다. 이에 따라 2025년 도시관리계획 변경을 통해 사업 방식 재검토를 진행했습니다. 현재 부지 가치를 극대화할 수 있는 방향으로 민간 사업자 공모를 실시하는 방향으로 검토 중에 있습니다. 또한 공공청사 부지는 현재 활용 계획이 없는 상태로 신규 사업 검토 대상입니다. 올해 관계기관 의견 수렴 후 허용 용도 변경을 추진하여 신규 개발 사업을 발굴을 하겠습니다. 이를 통해 공사의 중장기 재무 건전성을 강화하고 하남시에 필요한 시설이 유치될 수 있도록 노력하겠습니다. 다음 장입니다. 마지막으로 대행사업 관련입니다. 공사는 체육시설, 복지시설, 공영주차장 등 다수의 대행사업을 운영하고 있습니다. 2025년 가밀체육시설 개관에 이어 26년에는 미래복합체육시설도 개관할 예정입니다. 체육시설이 늘어나서 이용하는 회원들이 늘어나는 만큼 시민들의 만족도가 같이 올라갈 수 있도록 서비스 향상을 최우선으로 반영하고 고객 불편 사항을 즉각 대응할 수 있도록 노력하겠습니다. 특히 노후 시설물에 대해서는 정밀 안전 점검을 실시하고 있습니다. 예방 중심의 시설 관리로 안전사고를 사전에 차단하겠습니다. 시민이 안심하고 이용할 수 있는 공공시설 운영에 최선을 다하겠습니다. 이상으로 하남도시공사의 2026년도 주요 업무 계획 보고를 마치며 보고드린 사업 계획이 바람직한 성과를 만들 수 있도록 우리 공사 전 임직원들은 최선을 다할 것입니다. 어려운 대내외 상황에도 불구하고 도시공사 사업에 적극적인 관심과 지원을 해주신 존경하는 금강현 의장님과 최윤정 위원장님을 비롯한 의원님들의 배려에 감사드리며 도시공사는 항상 하남 발전과 시민 복지 증진에 매진하겠습니다. 긴 시간 경청해 주셔서 감사합니다. 수강 자리가
주요관 업무 계획에 대해 질의하시는 분 계십니까? 예, 강은수 의원님 질의해 주시기 바랍니다. 사장님 설명 잘 들었고요. 우리 하남시의 전반적인 개발 사업에 대해서 이렇게 쭉 설명을 들었는데 저희가 하고자 하는 사업들이 많지만 그리고 속도도 중요하지만 예전부터 저는 방향이 중요하다는 부탁의 말씀을 좀 드렸습니다. 하지만 지금 일련의 사태들을 보는 과정을 보면서 좀 아이러니한 부분도 있고 여러 가지 사항들이 있습니다. 그 전에 우선은 간단하게 좀 우리가 좀 알아야 할 것 같아서 시에서 했던 부분도 있지만 개인적이 아니라 공적으로 물어보는 거겠죠. 제가 우리가 작년에 2025년도 11월에 행정사무감사를 통해서 여러 가지 사항들이 있었고 특히나 그 이제 체육 관련 뭐 테니스라든가 아니면 다른 그 운영에 관련돼서 여러 가지 좀 문제점이 있었는데 최일호 과장을 비롯해서 또 관계자들이 좀 많이 일들을 좀 적극적으로 행정을 펼치셔서 그래도 어느 정도 그 테니스라든가 그와 관련된 몇 개 행사 체육관 운영에 대해서는 어느 정도 일정 부분 좀 풀린 부분에 대해서는 우선 감사의 말씀을 드리고 우선 지금 사장님께서는 지금 직무 대행을 지금 하고 계신 거죠. 네. 예, 임기가 작년 11월로 해서 이제 마감이 됐어요. 임기가 다 끝나고 그 임기가 이제 끝나고 새로운 이제 신임 이제 사장을 이제 뽑으려고 했는데 이렇게 지금 1차, 2차, 3차까지 온 건가요? 그게? 2차까지 했습니다. 예, 2차까지 해서 그 우리가 시가 생각하는 그 방향과 일치하지 않는 부분이 많다라는 이유로 해서 지금 두 번이나 지금 관련 대상자가 없는 것으로 이렇게 나와 있어요. 그 사유에 대해서는 제가 파악을 못했습니다. 네. 하여튼간에 뭐 우선은 1차적인 건 그렇게 됐고 두 번째는 뭐 대상자가 없다라는 그렇게 판단으로 지금 나와 있거든요. 그래서 제가 그걸 보고 말씀을 드리는 거고 이렇게 되면은 이게 우리 공사법에 의해서 지금 우선은 새로운 사장이 선임이 될 때까지는 이제 직무대행 체계로 가는 거란 말이죠. 그래서 그 사항들을 봤는데 그래서 이게 공사에서 올린 서류예요. 도시공사에서 올린 서류는 이렇게 허동훈 부장님이 올리셨네요. 우선은 지금 이런 사항이 있으니 해가지고 직무대행 필요성에 대해서 얘기를 하셨어요. 이 부분에 보면 뭐 부지 교환 문제라든가 요거는 이제 완료가 된 거죠. 예예예. 그리고 뭐 케이스타월드 그리고 캠프콜본 그리고 대행 사업 확장 등 내부 조직 안정과 직원 사기 유지를 위해서 이렇게 하셨는데 일정 부분 저도 동의를 하지만 만약에 직무대행 없이 본부장님이나 다른 분이 또 할 수도 있지 않을까요? 글쎄 뭐 하실 수도 있겠지만 네. 그 지금 캠프 콜본이나 이제 그 2월 중에 그 공모가 나갈 그 테스타 월드도 마찬가지고 그다음에 아까 말씀하신 그 사업의 중요성을 아마 그 이사건자가 판단을 할 것 같습니다. 네. 그래서 저희도 지방 그 공교법을 보니까 이게 뭐 무조건 하여야 한다는 아니더라고요. 이렇게 살펴보니까 만료된 임원으로 하여금 그 후임자가 임명될 때까지 직무를 수행하게 할 수 있다. 네. 안 해도 그만. 해도 그만. 그런 상황에서 지금 계속 이제 해당 그 신임 사장이 지금 유보되고 있는 상황인데 참으로 아쉽다라는 그런 말씀을 우선 드리고요. 그래서 이제 첫 번째로 저는 그 캠프 콜본 관련해서 좀 말씀을 드리도록 하겠습니다.
이것이 뭐 1차, 2차, 3차, 4차까지 왔어요. 네. 4차까지 오고 1, 2차는 뭐 사업자가 우선 접수한 분이 업체가 없었고요. 네. 그렇죠? 그리고 3차 때 호반 맞습니까? 네. 네, 거기서 이제 접수를 하고 그리고 4차에 요번에 이제 그 2개 업체가 이제 접수를 해서 한 업체로 이제 우선 협상자 대상으로 네. 선정이 돼 있어요. 그런데 저희도 이것을 이제 보면서 여러 가지 뭐 기자분들도 저희한테 전화가 오고 또 일부 시민들께서도 여러 가지 의문사항을 갖다가 저희들한테도 어필을 해주시는 분이 있어요. 이렇게 그러다 보면 저희 의회에서도 굳이 이걸 왜 지금 사찰을 할까 하니까 우선 한 업체가 등록을 했기 때문에 어쩔 수 없이 갈 수밖에 없다는 그런 얘기를 했고 그래서 우리가 2차 끝났을 때도 그런 얘기를 좀 했어요. 이걸 좀 미루면 안 되겠냐. 우리가 뭐 시에서도 그렇지만 뭐 작년에도 시장님께서도 뭐 20년, 뭐 19년, 20년, 뭐 거의 20년 가까이 된 것을 갖다가 이제는 결정을 뭐 한다라고 해가지고 올 초에도 14개 동을 다니면서 그렇게 선전을 하시더라고요. 근데 그것은 좀 옳지 않다라고 봐요. 20년이 됐던 30년이 됐던 10년이 됐던 우리가 맞는 요구 조건에 들어오는 업체들이 들어와서 하나님의 발전을 꾀하는 것이지 무조건 어디 업체가 된다라고 해가지고 이게 기뻐할 일은 저는 아니라고 봅니다. 개인적으로. 그래서 이 사항을 들여다보면 우리가 공고나 아니면 그 개발 사업 관련해서 여러 가지 안을 좀 제시한 부분들이 있어요. 공고가 나갈 때 우리가 원하는 방향으로 해달라고 이제 얘기를 했어요. 그럼에도 불구하고 그런 방향하고는 전 반대 방향으로 간다는 얘기죠. 그래서 시에서도 먼저 그 오늘 뭐 3시에 천연동에서도 이제 시민들이 뭐 이게 회의가 있는 것 같아요. 알고 계십니까 혹시? 제가 알지는 못하고요. 그 월요일 날 3시에 그 주민 그 천연동 단체장님들하고 일부 시민분들하고 우리 한 15명 정도가 동공사에 오셔가지고 우선 협상 대상자가 선정된 그 상황에 대해서 궁금해하셔서 그 설명을 드린 바가 있습니다. 예. 그런데 이분들이 원하지 않는 사업이 있어요. 우리가 도시공사에서도 공고한 내용도 있고 그분들은 데이터 센터, 물리센터가 안 들어왔으면 좋겠다. 그건 들어오면 안 된다. 우리는 결사적으로 반대하겠다. 하니까 시에서도 그런 건 없습니다. 라고 했어요. 그런데 결국 물류센터가 이게 선정이 됐어요. 그래서 저희도 의아해하는 거예요. 뭐 일정 부분이겠지만 전체는 아니지만 네, 전체는 아니고 물류 단지로서는 지금 전체 면적의 약 11% 정도를 이렇게 제한 사업 계획서에 담은 내용입니다. 예. 그래서 동 주민들도 예전부터 그렇게 데이터센터 및 물류센터가 안 들어왔으면 좋겠다 했는데 결국은 물류센터가 들어왔습니다. 왜 이 문제를 얘기를 하냐면 결국 대상자가 없으면 두 군데를 그냥 탈락시키면 되는 거였어요. 굳이 거기서 선정할 필요도 없었는데 굳이 선정을 하는 이유를 저는 좀 모르겠고요. 왜 이 문제를 말씀드리냐면 예전에 이 물류센터 관련해서 우리 하남시에서도 뜨거운 감자였어요. 언제였냐면 이제 미사지구 그리고 코스트코 관련해서 그 근처에 우리가 이제 미사지구 아니죠. 이제 실질적인 것은 동은 틀리지만 그때도 여기 보면 제가 좀 메인 한 읽어드릴게요. 정용진 꿈 발표 하루 만에 하남 시민들 물류센터 반대. 신세계 물류센터 하남 미사 강변도시 온라인센터 반대. 커지는 목소리.
하남 시민 모두가 반대 이마트 물류센터 철회하라 이렇게 돼 있습니다. 그래서 아마 사업이 안 됐어요. 혹시 알고 계십니까? 그 내용은 제가 자세히 모르고 있습니다. 아, 그럼 이거 관심 좀 가지시고 이따가 제가 이 내용을 좀 드릴 테니까 한번 그 뒤에 계신 우리 처장님, 부장님들과 함께 내용을 좀 숙지를 해주시고 다음에라도 또 이런 업무 보고가 있으면 그때는 이런 사실관계 좀 확인을 하시고 예, 말씀해 주시면 감사하겠습니다. 알겠습니다. 이때도 그 당시에 이제 이현재 의원님이셨어요. 이제 국회의원 두 번을 하셨으니까 그때도 이제 오수봉 전 시장님도 계셨고요. 시에서도 반대를 했고 또 이현재 시장님께서도 적극 반대를 하셨던 부분이에요. 그래서 아마 이 내용을 현 시장님께서도 내용을 정확히 알고 계실 거예요. 그래서 이런 문제점들이 있기 때문에 천동에서도 주민들을 상대로 해서 그런 거는 절대 없습니다. 또 시에서도 그런 부분에 대해서는 절대 이렇게 말씀을 하셨어요. 그래서 그 내용 중에 제가 좀 몇 가지만 말씀드리면 여기서 이제 이현재 의원님도 이제 지금 시장님이시죠. 구리에서 쫓겨난 대형 물류센터를 거포장만 받고 하남에 유치한다는 발상은 하남 시민을 무시하는 처사다라며 LH와 신세계 그룹 관계자를 만나 전면 백지화를 요구했다라고 돼 있어요. 뭐 옛날 일이니까 참고로 제가 말씀을 드리는데 이게 왜 그럴까요? 이 내용을 시에서도 뻔히 아는고 아마 도시공사 관계자들도 그때 다 계셨던 분들은 내용을 숙지하고 계실 거예요. 그럼에도 불구하고 굳이 이 업체를 선정을 굳이 왜 했을까요? 제가 아까 왜 사장님 그 도시공사 사장 선출에 대해서 제가 얘기를 했냐면 도시공사 사장 자체도 그 인물이 없거나 해당자가 없으면 저희가 뽑질 않았습니다. 지금 그러면 우리가 원하는 조건이 없다라고 하면 두 업체 모두 다 빼놨어야죠. 그 이후에도 충분히 할 수가 있는데 우리가 생각을 하고 있는 업체가 없는데 굳이 그걸 왜 선정 대상에 올려서 그렇게 했을까라는 생각이 들어요. 그래서 요거와 별개로 제가 한번 비교를 좀 해드릴게요. 예전에 그 신세계가 들어왔을 때 코스트코 옆에 부지가 약 6,400평에 약 30층 건물로 해서 들어온다고 했어요. 그래서 아까 사장님께서도 말씀하셨지만 전체 면적에 프로테지는 낮지만 대지 면적은 약 8,000평입니다. 뭐 조감도야 뭐 이쁘게 잘 그려오겠죠. 사실상 우리가 뭐 건축을 보면서 조감도는 멋지더라도 실질적으로 지어놓고 나면 조감도하고 많이 틀려지는 게 현실이에요. 최대한 조감도는 이쁘게 해서 들어오겠죠. 그런데 지금 아직 뭐 세부적인 사항들은 뭐 또 도시공사하고 또 딜을 통해서 여러 가지 사항들을 이제 협의해 나가겠지만 여기에는 그냥 낮게 해가지고 뭐 한 1, 2층짜리로 이렇게 그려져 왔어요. 그렇지만 현실은 그렇지 않죠. 1, 2층 해가지고 이 사람들이 수익을 낼 수 있는 구조가 아니잖아요. 그래서 제가 이런 말씀을 드리는 거예요. 그리고 여기에 또 뜬금없이 공연장이 또 들어옵니다. 그래서 이게 이제 K스타 월드 사업하고도 또 연관이 되는데요. 계속 다른 의원님들한테 죄송하지만 제가 좀 몇 가지 좀 더 길게 양해 말씀을 드리고 여기에 보면 뜬금없이 또 공연장이 들어와요. 1만석 규모가. 왜냐하면 또 도시공사가 K스타 월드 사업도 관여를 하고 있기 때문에 제가 말씀을 드리고 있는 사항입니다. 예전에 2022년도에 이제 발표가 됐을 때 여러 가지 사항들이 있었어요. 뭐 스피어사가 뭐 주관적으로 한다 안 한다, 뭐 주 메인이다 아니다. 지금 이제 조용해졌잖아요. 그리고 그곳에 호텔, 그리고 공연장, 그리고 뭐 여러 가지 스튜디오, 여러 가지 사항들을
말씀을 하셨어요. 근데 갑자기 뜬금없이 2025년도에 1만 세대의 공동주택을 짓겠다라는 얘기가 나옵니다. 그러면 시나 도시공사도 이런 사항을 왜 나중에 얘기했을까? 처음부터 우리가 하는 사업들은 이러이러하니 이런 마중물을 위해서 이렇게 필요합니다라고 처음부터 자신 있게 외치고 얘기를 하고 선행해 나갔어야죠. 갑자기 이제 선거 얼마 안 놔두고 이제 어쩔 수 없이 이제 여기저기 말이 나오니까 1만 세대 아파트 공동주택을 짓는다. 그래서 모든 의원들이 의아해하는 거예요. 이게 공동주택 사업이냐, 개발 사업이냐, 공익을 위한 사업이냐 다 헷갈려해요. 근데 지금 1만 세대 제가 이제 말씀을 드리고요. 어디를 말씀하시는 겁니까? 1만 세대를 K스타 월드 사업에 그런 내용들이 보도 자료가 나오니까 저희가 말씀을 드리는 거예요. 네, 제가 계속 말씀을 드리도록 하겠습니다. 그래서 이런 사항들을 보니까 앞뒤가 좀 안 맞아요. 그리고 거기다 공동주택을 짓겠다 하고 또 이런 사업들을 또 얘기하고 또 갑자기 사업이 엉클어지는 거예요. 왜냐하면 그 미사지구에서 그 미사리로 들어가는 그 하나로 마트죠. 그 옆에다가 또 호텔을 진다고 제안서가 들어왔다고 얘기를 합니다. 44층 규모. 그것도 맨 처음에 작년까지는 호텔만 들어와서 일정 부분을 시민들에게 제공을 하고 편의를 제공을 하고 그러한 개념으로 봤더니 나중에 알고 보니까 그 옆에다가 별도로 또 330세대 주상복 아파트를 또 진다고 해요. 그래서 야 이거는 우리는 왜 공동주택에 이렇게 목을 매나 그런 생각을 하면서 이것이 또 결정으로 공연장을 또 여기다가 들어오게끔 계획이 돼 있어요. 그래서 우선은 계획은 계획이죠. 뭐 이게 결론이 나는 사항은 아니니까. 그런데 이렇게 공연장을 이쪽에다 만약에 짓는다 하고 예를 들어서 물류센터를 짓고 그쪽에다 호텔을 짓고 하면 K스타 월드를 사업을 할 필요가 있을까요? 호텔을 짓는다고 했으면 호텔을 거기다 졌으면 이제 끝나는 것이고요. 그리고 공연장 여기다 졌으면 끝난다는 것이고요. 그럼 뭐 무의미하잖아요. 이게 혹시 어디 일보라고 하면 땡땡 일보에서 5만석 규모의 뭐 이렇게 그 조정경기장 워밍업장에 이렇게 계획을 하고 있다라는 그러한 기사를 접했습니다. 혹시 그 내용도 모르시나요? 제가 직접 뭐 정확하게 알지는 못하지만 그 워밍업장에 국민체육진흥공단에서 공연장을 지우겠다는 그 계획으로 용역을 줬다 이런 소리만 들었습니다. 사실관계를 좀 확인할게요. 용역을 별도로 거기다 짓겠다고 줬다라는 거예요. 제가 왜냐하면 그 얘기를 도시전력과에다가도 좀 질의를 했어요. 네. 뭐 땡땡일보가 있죠. 하남일보가 거기서 아마 이렇게 보도 자료가 나온 것 같아요. 그래서 약 5만석 규모의 그 규모로 뭐 한다라는 뭐 이렇게 계획을 한다는 그런 식으로 이렇게 나와 있더라고요. 그 우리 도시공사에서 한다는 얘기입니다. 아니. 그 분체부에서 추진한다고. 예. 그래서 제가 말씀드리는 거예요. 그래서 혹시 그런 내용을 알고 계시냐? 네, 그 얘기는 듣고 있습니다. 듣고 있는데 제가 파악한 바로는 구체적으로 어디 지자체가 를 두고 하는 것이 아니라 이제 수도권 주변이라든가 그 필요한 부분을 용역에다가 이제 담는 상황인 거예요. 그래서 저희도 용역적인 걸로만 알고 있습니다. 네네네 어디가 딱 확정적이지가 않은 거예요. 뭐 그게 그렇게 될 수도 있고 안 될 수도 있고 우리가 아직 정확한 것은 몰라요. 그래서 저희도 알아보니 시에서는 자기네가 그런 거는 아는 거 없고 전혀 아는 바가 없다. 그것은 뭐 자기네
나중에도 확인을 해보니 뭐 그런 사항이 없다. 저도 의원실을 통해서 좀 알아봤어요. 그랬더니 자기네는 그런 게 전혀 없다. 사실 무근이다. 근데 전체적인 부분에 대해서 이제 얘기를 한 부분만 있는 것이고 그게 없어요. 만약에 그게 사실이라면 또 K스타 월드 사업과 이게 과연 같은 방향으로 갈 수가 있을까? 맨 처음에 저희가 밑그림을 그렸던 조감도에 빠져왔던 그런 사람들하고 맞물릴 수가 있을까라는 그런 생각을 하게 돼요. 그래서 저는 이걸 세 가지를 좀 복합적으로 좀 접하게 보면 호텔은 파노라마트 옆에, 그리고 공연장은 또 여기, 그리고 하남 일부에서 나오는 얘기는 뭐 사실 확인이 안 된 부분이고 그쪽에 공단에서도 그건 사실 무근이다라고 했지만 이렇게 분산이 돼버리면 우리가 하는 사업에 차질이 있을 것 같은데 그 부분에서